హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నేచర్ వింగ్ ఛానల్. ఈరోజు నేను భైరవకోన వచ్చాను. ఇక్కడ ఈ వాటర్ ఫాల్కి వెళ్ళే ముందే ఇక్కడ ఒక సత్రం కూడా ఉంది. ఇది ఒక నిత్యాన్నదాన సత్రము. ఎంతోమంది ట్రావెలర్స్ ఇక్కడికి వస్తూ ఉంటారు. సో ఫ్రెండ్స్, ఈ భైరవకోనకి ఇంత నేమ్ రావడానికి కారణం ఇక్కడ ఉన్నటువంటి వాటర్ ఫాల్ మాత్రమే కాదు, ఇక్కడ ఉన్నటువంటి టెంపుల్స్, ఇక్కడ ఉన్నటువంటి భైరవుని ఆలయం, దుర్గాదేవి ఆలయం హిందువులకు పుణ్యక్షేత్రాలుగా ఉన్నాయి. ఈ స్టెప్స్ ఇలా పైకి వెళ్తే దుర్గాదేవి ఆలయం కూడా ఉంది. పైనుంచి వ్యూ కూడా చాలా బాగుంటుంది. ఎటు చూసినా ఫుల్ గ్రీనరీ, నల్లమల్ల హిల్స్ మొత్తం ఉంటాయి. నిజంగా చాలా ప్లెజెంట్ క్లైమేట్ ఉంటుంది ఈ ప్రాంతంలో. ఫ్రెండ్స్, భైరవకోన విశేషాలు అయితే చాలానే ఉన్నాయి. అయితే కార్తీక పౌర్ణమి రోజున చంద్రుని కిరణాలు దుర్గాదేవి ఆలయంపై నేరుగా వచ్చి పడతాయి. సో ఆ రోజున అయితే ఉత్సవాలు చాలా పెద్ద ఎత్తున జరుగుతాయి. చూడ్డానికి కూడా చాలా బాగుంటుంది. అయితే ఫ్రెండ్స్, భైరవకోనకి ఇంత ఫేమ్ రావడానికి ఇంకొక రీజన్ ఏంటంటే, ఇక్కడ ఒకే రాతి నుంచి 8 ఆలయాలను తొలిచారు. అది మనం ఇక్కడ చూడొచ్చు. సో చూస్తున్నారు కదా, ఇది ఒక పల్లవుల కాలం నాటి శిల్పకళ. సో ఆ కాలంలో శిల్పకళ ఎలా ఉంది అని చెప్పడానికి ఈ భైరవకోన ఒక ఉదాహరణ. అక్కడ ఒకటి
ఫ్రెండ్స్, నేనైతే భైరవకొనకి 2 టైమ్స్ వచ్చాను. ఫస్ట్ టైం వచ్చినప్పుడు ఏంటంటే వాటర్ ఫాల్ కొంచెం తక్కువగా ఉంది, సెకండ్ టైం బాగా హెవీగా ఉంది. సో ఆ రెండింటిని ఇదే వీడియో చివరిలో డేట్స్తో పాటు మెన్షన్ చేశాను, చూడండి. స్మైల్. మాకు అదే స్టిల్ ఇస్తుంది బాగా ఫోటోకి. స్మైల్ స్మైల్. ఏయ్ ఎన్నే చూడు. ఫోన్ తీసుకోమాక. ఏమన్నా ప్యాకెట్స్ తెచ్చినావా? తేలేదు కదా. ఓహో, ప్యాకెట్స్ కావాలా? వెయిట్ చేయి. ఆగు. అడిగో. ఏయ్ తీసుకో, వెళ్ళిపోయింది. ఈ భైరవకోన అనేది ప్రకాశం డిస్టిక్ చంద్రశేఖరపురం మండలం కొత్తపల్లి విలేజ్ దగ్గరలో ఉంది. అండ్ అదే కాక ఆంధ్రప్రదేశ్ గవర్నమెంట్ ఈ భైరవకోనని టూరిజం కూడా చేయడం జరిగింది. ముందు కనిపిస్తున్న హౌస్ కానీ నిండిందంటే ఆ నంది దగ్గర నుంచి వాటర్ బయటకు వస్తాయి. ఈ వీడియో చివరిలో అది కూడా పెట్టాను, చూడండి. సో ఫ్రెండ్స్, ఇలాంటి మరిన్ని వాటర్ ఫాల్స్ చూడాలనుకుంటే మర్చిపోకుండా నేచర్ వింగ్ సబ్స్క్రైబ్ చేయండి.